오늘 저는 불편한 이야기로 시작하겠습니다. 밤마다 곤히 자는 줄 알았는데 옆 사람이 말합니다. 당신은 숨을 멈췄다가 다시 크게 들이쉰다고 말입니다. 순간 가슴이 철렁 내려앉습니다. 단순한 콧골이라고 생각했는데 알고 보니 심장이 멎는 순간과 같았습니다. 전 세계적으로 수면무호흡증을 겪는 사람은 수천만 명입니다. 하지만 진단받지 못한 분들이 대부분입니다. 시니어 환자분들 중에는 잠을 자고 일어나도 머리가 무겁고 낮에 졸음이 쏟아지는 경우가 많습니다. 그런데 그 이유를 모른 채 나이 탓으로만 돌립니다. 저는 묻고 싶습니다. 혹시 요즘 아침에 일어나도 개운하지 않습니까? 낮에 갑자기 깜빡 졸지 않습니까? 잠자는 동안 심장이 멈췄다가 다시 뛴다면 어떻겠습니까? 오늘 이 시간 저는 콧꼬리와 수면 무호흡이 심장과 뇌를 어떻게 무너뜨리는지, 그리고 어떻게 살릴 수 있는지 현실 언어로 풀어드리겠습니다. 저는 30년간 환자를 보며 느꼈습니다. 콧꼬리는 단순한 생활 습관이 아니라 질환의 신호입니다. 세계보건기구는 보고합니다. 성인 인구의 약 10명 중 1명은 중등도 이상의 수면 무호흡을 겪습니다. 특히 60세 이상에서는 그 비율이 두세 배로 늘어납니다. 란셋과 자마 같은 의학 저널은 공통으로 말합니다. 수면 무호흡은 고혈압, 심근경색, 뇌졸중의 위험을 높이고 인지 기능 저하와 우울증까지 불러온다고 말입니다. 저는 진료실에서 수없이 보았습니다. 약으로 혈압이 조절되지 않던 분이 수면 무호흡 치료를 시작한 뒤 혈압이 내려가고 기억력이 회복되는 모습을 말입니다. 그렇습니다. 콧꼬리는 단순히 시끄러운 소음이 아니라 심장과 뇌의 구조 신호입니다. 지금부터 실제 사례를 통해 이 진실을 확인해 보겠습니다. 한 여름날 밤이었습니다. 68세 남성이 갑자기 응급실로 들어왔습니다. 아내가 말했습니다. 자다가 갑자기 숨이 멎더니 몸이 파르르 떨리고 식은땀이 쏟아졌다고 말입니다. 심전도에는 부정맥이 잡혔습니다. 검사 결과 심장은 간신히 버티고 있었고 혈압은 들쭉날쭉했습니다. 오랫동안 수면 무호흡을 방치한 결과였습니다. 또 다른 사례입니다. 72세 여성은 아침마다 머리가 무겁고 낮에 운전하다 졸음이 쏟아졌습니다. 단순 피곤이라 여겼습니다. 그런데 자기 공명 영상 촬영에서 작은 뇌경색 흔적이 보였습니다. 수면 중 산소 부족이 뇌혈관을 공격했던 것입니다. 환자와 가족은 말했습니다. 그냥 코 고는 줄만 알았는데 이게 뇌졸중까지 이어질 줄은 몰랐다고 말입니다. 이제 구체적인 사례를 더 자세히 살펴보겠습니다. 66세 남성 환자의 이야기입니다. 은퇴 후 건강을 위해 매일 산책을 하던 분이었습니다. 그러나 아침이면 머리가 무겁고 집중이 잘 안 되었습니다. 당뇨와 고혈압 약을 먹었지만 조절이 잘 되지 않았습니다. 아내가 옆에서 자면서 말했습니다. 밤마다 숨이 멎는 것 같다고 말입니다. 수면 다원 검사를 해보니 1시간에 30번 이상 숨이 멎고 있었습니다. 양압기 치료를 시작한 지 2달 후 그의 혈압은 안정되었고 낮 졸음이 줄었습니다. 무엇보다 표정이 환해졌습니다. 그는 말했습니다. 자고 일어나도 살아난 기분이라고 말입니다. 다음은 70세 여성의 사례입니다. 체구는 크지 않았지만 목이 짧고 턱이 작았습니다. 밤마다 코를 고는 소리가 심했고 아침이면 목이 칼칼했습니다. 낮에는 집중력이 떨어지고 식욕도 이상했습니다. 결국 병원을 찾았고 검사에서 중등도 수면 무호흡이 확인됐습니다. 체중을 줄이고 옆으로 눕는 습관을 들이며 기도 확장 기구를 사용했습니다. 석 달 뒤 그녀는 말했습니다. 인생이 다시 맑아졌다고 말입니다. 잠이 바뀌니 하루가 달라졌습니다. 왜 이런 일이 생길까요? 우리 몸을 집이라고 생각해 봅시다. 폐와 기도는 공기가 드나드는 환기구입니다. 잠잘 때 기도가 좁아지면 환기구가 막히는 겁니다.
산소는 줄고 이산화탄소는 쌓입니다. 전등이 깜빡거리듯 심장과 뇌도 깜빡입니다. 피가 끊기듯 산소가 줄면 뇌세포는 버티지 못합니다. 수도관이 막히면 물줄기가 약해지고 압력이 출렁하듯 혈압이 흔들립니다. 이런 반복이 쌓이면 혈관은 낡고 터지며 심장은 무너집니다. 이것이 콧고리와 무호흡이 단순한 불편이 아닌 이유입니다. 실제로 수면 무호흡이 일어나는 과정을 더 자세히 설명해 드리겠습니다. 잠이 들면 우리 몸의 근육이 이완됩니다. 목과 혀 주변 근육도 느슨해집니다. 이때 혀가 뒤로 밀려나면서 기도를 막습니다. 공기가 좁은 통로로 지나가면서 진동이 생깁니다. 이것이 콧골이 소리입니다. 더 심한 경우에는 기도가 완전히 막힙니다. 숨이 멈춥니다. 혈액 속 산소가 떨어지고 이산화탄소가 쌓입니다. 뇌는 위험을 감지하고 깨어나라는 신호를 보냅니다. 잠깐 깨면서 기도가 열리고 다시 숨을 쉽니다. 이 과정이 밤새 수십 번, 수백 번 반복됩니다. 문제는 본인이 깨는 줄 모른다는 것입니다. 아주 짧은 순간 의식이 돌아오지만 기억하지 못합니다. 그러나 몸은 기억합니다. 밤새 스트레스 호르몬이 분비되고 혈압이 오르내립니다. 심장은 과로에 시달립니다. 뇌는 산소 부족으로 손상됩니다. 이런 상황이 몇 년, 몇십 년 계속되면 어떻게 될까요? 먼저 심혈관계에 문제가 생깁니다. 고혈압이 나타나고 심장 근육이 두꺼워집니다. 부정맥이 생기고 심근경색 위험이 높아집니다. 뇌혈관에도 영향을 줍니다. 작은 뇌경색이 생기고 치매 위험이 증가합니다. 내분비계도 영향을 받습니다. 인슐린 저항성이 생겨 당뇨병 위험이 높아집니다. 스트레스 호르몬이 계속 분비되어 면역력이 떨어집니다. 우울증과 불안장애도 흔해집니다. 그렇다면 답은 무엇일까요? 약과 습관과 검사가 답입니다. 약물은 혈압과 혈당을 안정시켜줍니다. 습관은 기도를 넓히고 산소를 살립니다. 검사는 눈에 보이지 않는 무호흡을 드러냅니다. 지금부터 여러분께 집에서 실천할 수 있는 작은 습관과 반드시 받아야 할 검사, 그리고 치료법을 구체적으로 안내하겠습니다. 이 정보가 도움이 되신다면 구독과 좋아요 버튼을 눌러주세요. 더 많은 분들에게 생명을 살리는 정보를 전할 수 있습니다. 먼저 생활 속 실천법부터 말씀드리겠습니다. 체중을 관리해야 합니다. 체중이 10% 늘면 수면무호흡 위험은 2배가 됩니다. 복부 지방과 목둘레가 문제입니다. 목표는 체질량 지수 23 이하, 허리둘레 남성 90cm, 여성 85cm 이하입니다. 왜 체중이 중요할까요? 목 주변에 지방이 쌓이면 기도를 압박합니다. 배에 지방이 많으면 횡격막의 움직임을 방해합니다. 숨쉬기가 어려워집니다. 체중을 줄이면 기도가 넓어지고 호흡이 편해집니다. 체중 감량을 위한 구체적인 방법을 알려드리겠습니다. 하루 칼로리 섭취량을 현재보다 300에서 500칼로리 줄입니다. 탄수화물을 줄이고 단백질을 늘립니다. 저녁 식사는 잠들기 3시간 전에 마칩니다. 물을 충분히 마시고 금주를 실천합니다. 다음은 수면 자세입니다. 바로 누우면 혀가 뒤로 떨어져 기도를 막습니다. 옆으로 눕는 습관이 필요합니다. 왼쪽으로 눕는 것이 더 좋습니다. 심장에 부담을 덜 주고 위산 역류도 줄입니다. 베개는 너무 높지 않게 목과 척추가 일직선이 되도록 조정합니다. 베개가 너무 높으면 목이 앞으로 굽어져 기도가 좁아집니다. 너무 낮아도 목이 뒤로 젖혀져 혀가 기도를 막습니다. 적당한 높이를 찾아 목과 등이 자연스럽게 이어지게 합니다. 옆으로 눕기 어려운 분들을 위한 방법이 있습니다. 등 뒤에 베개나 쿠션을 대어 뒤돌아 눕지 못하게 합니다. 옆구리에 베개를 끼워 자세를 고정합니다. 처음에는 불편하지만 일주일 정도면 익숙해집니다. 세 번째로 생활 습관을 바꿔야 합니다.
술은 기도를 이완시켜 무호흡을 악화시킵니다. 특히 취침 전 3시간 이내의 음주는 피해야 합니다. 알코올은 근육을 늘어뜨려 기도가 무너지게 만듭니다. 또한 깊은 잠을 방해해 수면의 질을 떨어뜨립니다. 담배는 기도를 붓게 만듭니다. 니코틴과 타르가 기도 점막을 자극해 염증을 일으킵니다. 부어오른 기도는 더 좁아지고 막히기 쉬워집니다. 금연은 필수입니다. 금연 후 한 달 내에 기도 부종이 줄어들기 시작합니다. 카페인도 주의해야 합니다. 오후 이후에 커피나 차를 마시면 잠들기 어려워집니다. 수면 리듬이 깨지면 깊은 잠을 자지 못하고 무호흡이 더 자주 생깁니다. 오후 2시 이후에는 카페인 섭취를 피합니다. 네 번째로 운동이 중요합니다. 하루 30분 빠른 걷기를 주 5회 실시합니다. 근육이 기도를 지탱하는 힘이 됩니다. 목과 혀 주변 근육이 강해지면 잠들어도 기도가 덜 무너집니다. 또한 체중 감량에도 도움이 됩니다. 운동은 언제 하는 것이 좋을까요? 아침이나 오후가 적합합니다. 저녁 늦게 격한 운동을 하면 교감신경이 활성화되어 잠들기 어려워집니다. 잠들기 4시간 전에는 운동을 마치는 것이 좋습니다. 어떤 운동이 도움될까요? 유산소 운동이 기본입니다. 걷기, 자전거 타기, 수영이 좋습니다. 목과 혀 근육을 강화하는 운동도 있습니다. 입을 크게 벌리고 다물기를 반복합니다. 혀를 내밀었다 집어넣기를 반복합니다. 하루 10분씩 꾸준히 하면 도움이 됩니다. 다섯 번째로 코와 기도를 관리해야 합니다. 알레르기 비염과 축농증은 기도를 좁힙니다. 코가 막히면 입으로 숨을 쉬게 됩니다. 입으로 숨을 쉬면 기도가 마르고 무호흡이 더 심해집니다. 비염 치료를 받고 코 세척을 실시합니다. 생리식염수로 하루 2번 코를 씻어내면 알레르기 물질과 세균을 제거할 수 있습니다. 집안 습도를 50에서 60%로 유지합니다. 너무 건조해도 너무 습해도 기도에 좋지 않습니다. 이제 하지 말아야 할 것들을 알려드리겠습니다. 콧꼬리를 단순 습관으로 치부하지 마십시오. 콧꼬리 소리가 크다면 수면 무호흡을 의심해야 합니다. 가족이 숨이 멈춘다고 말한다면 더욱 주의 깊게 살펴봐야 합니다. 약국에서 임의로 콧꼬리 방지 기구를 사서 쓰지 마십시오. 효과 없는 경우가 많고 오히려 위험합니다. 잘못된 기구는 기도를 더 막을 수 있습니다. 반드시 의사와 상담 후 사용해야 합니다. 심한 졸음이 있을 때 운전이나 기계 조작을 하지 마십시오. 수면 무호흡으로 인한 졸음 운전은 음주 운전만큼 위험합니다. 반응 속도가 느려지고 판단력이 흐려집니다. 졸음이 몰려올 때는 즉시 안전한 곳에 차를 세우고 휴식을 취해야 합니다. 반드시 지켜야 할 것들도 있습니다. 콧꼬리가 심하거나 숨이 멎는 증상을 가족이 말해준다면 즉시 병원에서 수면다원 검사를 받으십시오. 수면다원 검사는 잠자는 동안의 뇌파, 심전도, 호흡, 산소 포화도를 종합적으로 측정하는 검사입니다. 검사는 어떻게 진행될까요? 저녁에 병원에 와서 각종 센서를 몸에 부착합니다. 평소와 같이 잠을 잡니다. 검사실은 집과 비슷한 환경으로 꾸며져 있어 크게 불편하지 않습니다. 아침에 일어나면 결과를 분석해서 무호흡의 정도와 치료 방법을 결정합니다. 고혈압, 당뇨, 심장 질환이 있다면 무호흡 여부를 반드시 확인하십시오. 이런 질환들은 수면 무호흡과 서로 악영향을 줍니다. 무호흡을 치료하면 혈압과 혈당 조절이 더 잘 됩니다. 심장 부담도 줄어듭니다. 수술이나 마취 전에는 의사에게 무호흡 여부를 알리십시오. 수면 무호흡이 있는 분은 마취 후 깨어나는 과정에서 호흡 곤란이 생길 수 있습니다. 미리 알려주면 더 안전한 마취 방법을 선택할 수 있습니다. 이제 치료 방법에 대해 말씀드리겠습니다. 경미한 무호흡은 생활 습관 개선만으로도 효과를 볼 수 있습니다. 체중 감량과 금주, 옆으로 누워 자기만으로도 많이 좋아집니다.
중등도 이상의 무호흡에는 양압기 치료가 가장 효과적입니다. 양압기는 지속적으로 양압의 공기를 불어넣어 기도가 무너지지 않게 유지해줍니다. 처음에는 답답하게 느껴질 수 있지만 대부분 일주일 내에 적응합니다. 양압기 사용법을 알려드리겠습니다. 자기 전에 마스크를 코와 입에 밀착시킵니다. 공기 압력은 검사 결과에 따라 개별적으로 조정합니다. 밤새 착용하고 자면 됩니다. 아침에 일어나면 바로 상쾌함을 느낄 수 있습니다. 구강내 장치도 있습니다. 자는 동안 아래턱을 앞으로 밀어내어 기도를 넓혀주는 장치입니다. 양압기보다는 효과가 떨어지지만 휴대가 편하고 소음이 없어 일부 환자들이 선호합니다. 심한 경우에는 수술을 고려할 수 있습니다. 편도와 아데노이드가 큰 경우 제거 수술을 합니다. 연구개를 줄이거나 혀 뒤쪽을 줄이는 수술도 있습니다. 하지만 수술은 효과가 제한적이고 합병증 위험이 있어 신중히 결정해야 합니다. 최근에는 상기도 자극 치료법도 나왔습니다. 가슴에 작은 장치를 삽입해서 혀 신경을 자극하여 기도가 막히지 않게 하는 방법입니다. 양압기를 사용할 수 없는 환자들에게 새로운 희망이 되고 있습니다. 이제 시너지 효과를 내는 비법들을 알려드리겠습니다. 걷기와 호흡 훈련을 함께 실시합니다. 낮 동안 10분씩 코로 4초 들이마시고 입으로 6초 내쉬는 호흡법을 반복합니다. 이는 자율신경을 안정시키고 기도를 넓히는 데 도움됩니다. 이 호흡법은 언제 어디서나 할 수 있습니다. 버스를 기다리며 엘리베이터를 타며 잠들기 전에 침대에서도 가능합니다. 꾸준히 하면 폐 기능이 향상되고 스트레스도 줄어듭니다. 수면 위생도 중요합니다. 같은 시간에 눕고 같은 시간에 일어나는 습관을 들입니다. 우리 몸의 생체 리듬을 일정하게 맞춰주는 것입니다. 주말에도 평일과 비슷한 시간에 자고 일어나는 것이 좋습니다. 침실을 어둡고 조용히 유지하는 것도 필요합니다. 빛과 소음은 깊은 잠을 방해합니다. 암막 커튼을 사용하고 시계 소리나 전자기기 소음을 차단합니다. 온도는 18에서 22도 정도로 서늘하게 유지합니다. 저녁 카페인은 줄이고 밤 11시 전에는 불을 끄는 것이 좋습니다. 잠들기 1시간 전부터는 스마트폰과 컴퓨터 사용을 중단합니다. 화면에서 나오는 블루라이트가 수면 호르몬인 멜라토닌 분비를 억제하기 때문입니다. 스트레스는 무호흡을 악화시킵니다. 스트레스를 받으면 근육이 긴장하고 호흡이 얕아집니다. 저녁마다 걱정을 종이에 쓰고 서랍에 넣어두는 습관도 도움이 됩니다. 머릿속 걱정을 밖으로 꺼내는 효과가 있습니다. 명상이나 요가도 좋습니다. 하루 10분만이라도 조용히 앉아서 호흡에 집중합니다. 복잡한 생각을 비우고 몸과 마음을 이완시킵니다. 꾸준히 하면 스트레스 해소에 큰 도움이 됩니다. 온수 목욕도 수면에 도움이 됩니다. 잠들기 2시간 전에 따뜻한 물에서 10에서 15분간 목욕을 합니다. 체온이 올라갔다가 내려가는 과정에서 자연스럽게 졸음이 옵니다. 라벤더 같은 향기로운 입욕제를 사용하면 더 좋습니다. 음식도 중요합니다. 저녁 식사는 가볍게 하고 기름진 음식은 피합니다. 소화가 어려운 음식을 먹으면 잠들기 어렵고 수면의 질이 떨어집니다. 우유나 바나나 같은 트립토판이 들어간 음식은 수면에 도움이 됩니다. 알코올은 처음에는 잠들게 도와주지만 나중에는 잠을 깨웁니다. 또한 기도 근육을 늘어뜨려 무호흡을 악화시킵니다. 취침 전 3시간 이내에는 절대 음주하지 않습니다. 이제 응급 상황에 대해 말씀드리겠습니다. 가족이 잠들어 있는 사람의 숨이 오래 멎어 있다면 어떻게 해야 할까요? 먼저 어깨를 가볍게 흔들어 깨워봅니다. 대부분 깨어나면서 다시 숨을 쉽니다. 만약 깨어나지 않거나 얼굴이 파래진다면 즉시 119에 신고합니다. 심폐소생술을 시작해야 할 수도 있습니다. 다행히 이런 응급 상황은 극히 드물지만 알아두면 도움이 됩니다. 평소에 가족들과 수면 무호흡에 대해 이야기해 둡니다.
증상을 관찰해달라고 부탁하고 응급 상황 시 대처 방법을 함께 배웁니다. 서로의 건강을 챙기는 것이 가족의 역할입니다. 수면 무호흡 환자는 정기적인 검진이 필요합니다. 치료를 시작한 후에도 3개월마다 병원을 방문해 치료 효과를 확인합니다. 양압기 사용 시간과 압력 설정이 적절한지 점검합니다. 체중 변화나 다른 질환 발생 시에는 치료 방법을 조정해야 할 수도 있습니다. 혈압과 혈당 수치도 꾸준히 모니터링합니다. 수면 무호흡 치료가 잘 되면 이런 수치들도 개선되는 경우가 많습니다. 하지만 갑자기 약을 끊어서는 안 되고 주치의와 상의해서 서서히 조절해야 합니다. 심장 검사도 정기적으로 받습니다. 심전도와 심초음파를 통해 심장 기능을 확인합니다. 수면 무호흡이 오래 지속되었다면 이미 심장에 손상이 있을 수 있습니다. 조기에 발견하고 치료하면 더 큰 문제를 예방할 수 있습니다. 인지 기능 평가도 중요합니다. 기억력과 집중력이 어떻게 변화하는지 추적 관찰합니다. 수면 무호흡 치료 후 대부분의 환자들이 인지 기능 개선을 경험합니다. 하지만 완전히 회복되기까지는 시간이 걸릴 수 있습니다. 이제 연령별 특징을 살펴보겠습니다. 50대에서는 체중 증가와 호르몬 변화로 수면 무호흡이 시작되는 경우가 많습니다. 특히 여성은 폐경 후 여성 호르몬이 감소하면서 무호흡 위험이 높아집니다. 이 시기에는 체중 관리와 규칙적인 운동이 특히 중요합니다. 60대에서는 목과 혀 근육의 탄력이 떨어집니다. 또한 다른 만성 질환들이 함께 나타나는 경우가 많습니다. 고혈압, 당뇨, 심장병 등이 수면 무호흡과 상호작용하면서 증상을 악화시킵니다. 종합적인 치료 접근이 필요한 시기입니다. 70대 이상에서는 뇌 기능과 관련된 문제가 두드러집니다. 치매 위험이 높아지고 낙상 위험도 증가합니다. 밤에 자주 깨고 화장실을 가는 횟수도 늘어납니다. 이런 변화들이 수면 무호흡과 어떻게 연관되는지 주의 깊게 살펴봐야 합니다. 성별에 따른 차이도 있습니다. 남성은 목둘레가 굵고 상체 비만이 많아 무호흡 위험이 높습니다. 여성은 폐경 전에는 여성 호르몬의 보호 효과로 무호흡이 적지만 폐경 후에는 급격히 증가합니다. 임신 중인 여성도 주의해야 합니다. 체중 증가와 호르몬 변화로 일시적인 수면 무호흡이 생길 수 있습니다. 태아에게 산소 공급이 부족해질 위험이 있어 적절한 치료가 필요합니다. 직업별로도 차이가 있습니다. 운전기사, 파일럿, 의사 등 고도의 집중력이 필요한 직업에서는 수면 무호흡으로 인한 졸음이 큰 문제가 됩니다. 안전사고로 이어질 수 있어 더욱 철저한 관리가 필요합니다. 교대 근무를 하는 분들은 수면 리듬이 깨져 무호흡이 더 악화될 수 있습니다. 불규칙한 수면 패턴이 기도 근육의 조절 능력을 떨어뜨립니다. 가능한 한 규칙적인 수면 시간을 확보하려고 노력해야 합니다. 이제 가족들을 위한 가이드를 말씀드리겠습니다. 수면 무호흡 환자의 가족은 어떤 역할을 해야 할까요? 무엇보다 증상을 관찰하고 기록하는 것이 중요합니다. 언제 숨이 멎는지, 얼마나 자주 깨는지, 콧꼬리 소리는 얼마나 큰지 등을 메모해 둡니다. 잠들어 있는 모습을 동영상으로 촬영해서 의사에게 보여주는 것도 도움이 됩니다. 무호흡의 정도와 패턴을 객관적으로 파악할 수 있습니다. 단, 환자의 동의를 구하고 프라이버시를 존중해야 합니다. 치료에 대한 지지와 격려도 필요합니다. 양압기 치료 초기에는 적응이 어려워 포기하고 싶어 할 수 있습니다. 이때 가족의 응원이 치료 성공에 큰 도움이 됩니다. 함께 생활 습관을 개선하고 건강한 식단을 준비하는 것도 좋습니다. 응급 상황에 대비해야 합니다. 심한 무호흡 발작이나 의식을 잃는 경우에 대처 방법을 미리 배워둡니다. 119 신고 요령과 기본적인 응급처치법을 익혀둡니다. 이 시점에서 여러분의 참여가 정말 중요합니다. 이런 정보가 도움이 되셨다면 댓글로 여러분의 경험을 나눠주세요. 콧골이나 수면 무호흡으로 고민하고 계신 분들에게 큰 힘이 될 것입니다.
구독과 좋아요도 잊지 말아주세요. 경제적 부담에 대해서도 말씀드리겠습니다. 수면 무호흡 치료 비용이 부담스러울 수 있습니다. 다행히 수면다원 검사와 양압기 치료는 건강보험이 적용됩니다. 중등도 이상의 무호흡으로 진단되면 양압기 대여료의 상당 부분을 지원받을 수 있습니다. 양압기는 구매보다는 대여하는 것이 경제적입니다. 처음에는 적응 과정이 필요하고 압력 조정이나 마스크 교체 등 관리가 필요하기 때문입니다. 대여 시에는 정기적인 점검과 부품 교체 서비스를 받을 수 있습니다. 민간 보험에서도 수면 무호흡 치료비를 지원하는 상품들이 나오고 있습니다. 기존에 가입한 보험이 있다면 보장 내용을 확인해 보시기 바랍니다. 새로 가입할 때도 수면 관련 질환 보장을 고려해 볼 만합니다. 치료 효과는 경제적으로도 긍정적입니다. 수면 무호흡을 치료하면 다른 질환들도 개선되어 전체적인 의료비가 줄어듭니다. 혈압약이나 당뇨약을 줄일 수 있고 심장병이나 뇌졸중 위험도 감소합니다. 장기적으로 보면 치료비보다 절약되는 비용이 더 클 수 있습니다. 직장에서의 생산성도 향상됩니다. 낮 졸음이 줄어들고 집중력이 좋아지면 업무 효율이 높아집니다. 병가를 낼 일도 줄어들고 승진이나 연봉 협상에도 도움이 될 수 있습니다. 교통사고 위험도 크게 감소합니다. 졸음 운전으로 인한 사고는 본인뿐만 아니라 가족과 사회에 큰 피해를 줍니다. 보험료 할증이나 법적 책임 등을 고려하면 치료비는 결코 비싸지 않습니다. 해외여행 시 주의사항도 알려드리겠습니다. 양압기를 사용하는 분들은 여행용 휴대용 양압기를 준비합니다. 비행기 기내 반입이 가능하지만 항공사에 미리 알려야 합니다. 전원 어댑터와 변환 플러그도 챙깁니다. 시차 적응 기간에는 수면 무호흡이 일시적으로 악화될 수 있습니다. 평소보다 더 주의 깊게 증상을 관찰하고 필요하면 양압기 압력을 조정합니다. 여행지에서도 규칙적인 수면 시간을 지키려고 노력합니다. 고산지대 여행 시에는 특히 조심해야 합니다. 산소 농도가 낮아 무호흡 증상이 더 심해질 수 있습니다. 천천히 고도에 적응하고 무리한 활동은 피합니다. 증상이 심해지면 즉시 낮은 고도로 이동합니다. 음주 문화가 다른 나라에서는 술자리 참여에 신중해야 합니다. 현지 음식과 술이 수면에 어떤 영향을 주는지 모르기 때문입니다. 가능한 한 평소 습관을 유지하는 것이 좋습니다. 신기술과 미래 전망에 대해서도 말씀드리겠습니다. 최근에는 스마트폰 앱으로 콧고리와 수면 패턴을 분석하는 기술들이 나오고 있습니다. 완전한 진단 도구는 아니지만 초기 스크리닝에는 도움이 됩니다. 웨어러블 기기들도 수면 모니터링 기능을 강화하고 있습니다. 심박수, 혈중 산소 농도, 움직임 등을 종합적으로 분석해서 수면 무호흡을 감지합니다. 정확도가 계속 향상되고 있어 미래에는 더 유용한 도구가 될 것입니다. 인공지능을 활용한 진단과 치료 기술도 발전하고 있습니다. 수면 다원 검사 결과를 더 정확하게 분석하고 개별 환자에게 최적화된 치료 방법을 제안합니다. 양압기 압력도 실시간으로 자동 조절하는 기술이 상용화되고 있습니다. 유전자 치료나 줄기세포 치료 같은 근본적 해결책도 연구되고 있습니다. 아직은 실험 단계이지만 미래에는 수술이나 양압기 없이도 수면 무호흡을 치료할 수 있을지 모릅니다. 원격 의료 시스템도 수면 치료에 활용되고 있습니다. 집에서 양압기를 사용하면서 데이터가 자동으로 병원으로 전송됩니다. 의사는 이 데이터를 보고 원격으로 치료를 조정할 수 있습니다. 특히 거동이 불편한 고령 환자들에게 큰 도움이 됩니다. 예방의학 관점에서도 변화가 있습니다. 수면 무호흡 고위험군을 미리 찾아내서 예방 치료를 시작하는 것입니다. 체중, 목둘레, 가족력 등을 종합적으로 분석해서 위험도를 예측합니다. 이제 성공 사례들을 더 소개해 드리겠습니다. 75세 할아버지는 수년간 고혈압과 당뇨로 고생했습니다. 약을 여러 개 드셔도 조절이 잘 안 되었습니다.
수면무호흡 진단을 받고 양압기 치료를 시작한 지 6개월 후 혈압약을 하나 줄일 수 있었습니다. 더 놀라운 것은 기억력 개선이었습니다. 치매 초기 증상으로 여겼던 건망증이 많이 줄었습니다. 가족들은 할아버지가 다시 살아나신 것 같다고 말했습니다. 이제는 손자와 바둑도 두시고 신문도 열심히 읽으십니다. 60세 회사원은 회의 중에 자꾸 졸아서 승진에 어려움이 있었습니다. 수면 무호흡 치료 후 낮 졸음이 사라지면서 업무 집중도가 크게 향상되었습니다. 결국 부장으로 승진했고 지금은 후배들에게 수면 건강의 중요성을 알리는 일에도 앞장서고 있습니다. 55세 주부는 밤마다 남편 코골이 때문에 잠을 못 잤습니다. 부부가 함께 치료를 받기로 했습니다. 남편은 양압기를 사용하고 부인은 귀마개와 백색 소음기를 활용했습니다. 이제는 둘 다 편안한 잠을 자고 부부 관계도 훨씬 좋아졌습니다. 83 할머니는 심장병으로 여러 번 응급실에 가셨습니다. 수면 무호흡이 심장에 부담을 주고 있다는 것을 뒤늦게 알게 되었습니다. 나이가 많아 양압기 적응이 어려울까 걱정했지만 의외로 잘 적응하셨습니다. 지금은 심장 상태가 안정되어 약물 치료만으로도 잘 지내고 계십니다. 실패 사례에서 배우는 교훈도 있습니다. 40대 남성은 수면무호흡 진단을 받고도 치료를 미뤘습니다. 바쁜 일정과 경제적 부담을 이유로 방치했습니다. 2년 후 심근경색으로 쓰러져서야 치료를 시작했습니다. 조기 치료의 중요성을 보여주는 안타까운 사례입니다. 또 다른 환자는 양압기 치료를 시작했지만 불편하다며 며칠 만에 포기했습니다. 의료진과 상의하지 않고 임의로 중단한 것입니다. 결국 증상이 더 악화되어 수술까지 받게 되었습니다. 치료 과정에서 의료진과의 소통이 얼마나 중요한지 알 수 있습니다. 요약하겠습니다. 핵심은 여전히 세 가지입니다. 콧골이는 단순한 소음이 아닙니다. 무호흡은 심장과 뇌를 무너뜨립니다. 생활 습관과 치료로 충분히 바꿀 수 있습니다. 오늘 당장 실천할 5가지 행동을 다시 말씀드리겠습니다. 하나, 체중을 점검하고 감량 목표를 세웁니다. 둘, 술과 담배를 끊습니다. 셋, 옆으로 눕는 수면 습관을 만듭니다. 넷, 낮 동안 호흡 훈련과 걷기를 실시합니다. 다섯, 병원에서 수면 다원 검사를 예약합니다. 추가로 3가지를 더 말씀드리겠습니다. 여섯, 가족들과 수면 무호흡에 대해 이야기하고 관찰을 부탁합니다. 일곱, 스트레스 관리를 위한 자신만의 방법을 찾습니다. 여덟, 정기적인 건강검진에서 수면 상태를 점검합니다. 마무리하겠습니다. 여러분, 콧골이는 소리가 아니라 생명의 신호입니다. 무호흡은 보이지 않지만 우리 몸의 가장 중요한 장기들을 공격합니다. 하지만 절망할 필요는 없습니다. 오늘부터 작은 변화를 시작하면 삶은 완전히 달라집니다. 머리가 맑아지고 심장이 편안해지고 뇌가 다시 살아납니다. 저는 30년간 수없이 보았습니다. 환자들의 얼굴이 다시 환해지고 가족들이 안도의 한숨을 쉬는 모습을 말입니다. 여러분도 그런 기적을 경험할 수 있습니다. 오늘 밤부터 시작하십시오. 옆으로 누워서 자고 술을 끊고 체중을 재어보십시오. 내일 아침 병원에 전화해서 수면다원 검사를 예약하십시오. 미루지 마십시오. 여러분의 생명이 걸린 문제입니다. 이 정보가 도움이 되셨다면 구독과 좋아요 버튼을 눌러주세요. 알림 설정도 해주시면 더 많은 건강 정보를 빠르게 받아보실 수 있습니다. 여러분의 작은 클릭이 더 많은 분들에게 생명을 살리는 지식을 전달하는 힘이 됩니다. 이 영상을 부모님과 형제자매, 친구들과 나누어 주십시오. 여러분 주변에도 수면 무호흡으로 고생하는 분들이 있을 것입니다. 이 정보가 그분들에게 새로운 희망이 될 수 있습니다. 오늘도 수고하셨습니다. 내일 아침 깊은 숨을 들이마시며 건강하고 상쾌한 하루를 맞이하시길 바랍니다. 여러분의 건강한 잠이 건강한 인생의 시작입니다. 감사합니다.